여러분, 안녕하세요. 김태훈입니다. 반갑습니다. 구독, 좋아요, 알림 설정 부탁드립니다. 자, 오늘은 12월 1일 첫날 8차 유튜브 컨텐츠가 시작되었습니다. 와우! 8차 컨텐츠 많이 사랑해주세요. 자, 오늘은 무엇을 보여줄 거냐면은 바로 서울 지하철 탐방 영상입니다. 자, 그럼 공개하겠습니다.
crazy, yeah. Go stupid, Go crazy, a little bit. 내가 제일 아끼는 작을. 엄청 커다란 모기가 나의 발을 물었어. 간지러웠어. 아무 생각 없이 나는 발을 긁었어. 간지러웠어. 그래서 참았어. 간지러웠어. 그래도 간지러. 난감해진 나의 선택 공소 숫자가. 여기가 죄된디? 그럼 잠깐 카메라 씨 알잘딱해서 확대를 해가지고 이렇게 들쳐.
Go crazy. Go stupid. Go crazy. Go stupid. Go crazy. Yeah. Go stupid. Go crazy. Stupid. A few moments later.
A few moments later.
Go crazy. Ah, go stupid. Ah, go crazy. Go stupid. Ah, go crazy. Yeah. Go stupid. Go crazy. Ah, stupid.
Go crazy. Oh, go stupid. Oh, go crazy. Go stupid. Oh, go crazy. Yeah. Go stupid. Go crazy. Stupid. 우와! 내가 제일 아끼는 장을 엄청 커다란 모기가 나의 발을 물었어. 간지러웠어. 아무 생각 없이 나는 발을 긁었어. 간지러웠어. 그래서 참았어. 간지러웠어. 그래도 간지러. 난감해진 나의 선택은 또 A few moments later. A few moments later. Go crazy. Oh, go stupid. Oh, go crazy. Go stupid. Oh, go crazy. Yeah. Go stupid. Go crazy. Stupid. 우와! 내가 제일 아끼는 장을 엄청 커다란 모기가 나의 발을 물었어. 간지러웠어. 아무 생각 없이 나는 발을 긁었어. 간지러웠어. 그래서 참았어. 간지러웠어. 그래도 간지러. 난감해진 나의 선택은 또 숫자가. 여기가 최대인데? 그럼 잠깐 카메라 씨 알잘딱해서 확대를 해가지고 이렇게 들쳐.